ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޑީޕީއެސް ޓެލެކުލާހާ އެކީ މިއަދު މި ބައްދަލުކޮށްލީ ޝަހާ އާންޓީ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް. ޝަހާ އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރުތަ މިއަދުގެ ފިލާވަޅުތަކަށް؟ އަވަހަށް ހިނގާ ދޯ މިއަދުގެ ފިލާވަޅުތައް ފަށާލަން. އެކަމަކު އަބަދުވެސް ކިޔަވަން ފެށުމުގެ ކުރިން ވާނެ ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލަން. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބާރަށް ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލައްޗޭ އިނގޭ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. މިއަދު އާންޓީ މި ހިއްސާކޮށްލާ މައުލޫމާތަކީ ތެދުބުނުމުގެ ފައިދާއާއި ދޮގުބުނުމުގައި ހުރި ގެއްލުމާ ބެހޭ ގޮތުން. ތެދުބުނުން. ތެދުބުނުމަކީ ވަރަށް މާތް އަދި ވަރަށް ރަނގަޅު ސިފައެއް. ތެދުބުނުމަކީ އޮޅުވައި ނުލުން ނުވަތަ މަކަރު ނުހެދުން. ކަމެއް ދިމާވުމުން އެކަން ދިމާވި ގޮތް ރަނގަޅަށް ކިޔައިދިނުން. މާތް ﷲ އަހަރެމެންނަށް އަންގަވާ އަމުރު ކުރައްވަނީ ތެދުވެރިންނާ އެކު ވުމަށް. ތެދުބުނުމުގެ ފައިދާ. މާތް ﷲ ލޯބިވެވޮޑިގެންވުން. އެހެން މީހުންގެ ލޯބި ލިބުން. އެހެން މީހުންގެ އިތުބާރު ލިބުން. އަމިއްލަ ނަފްސަށް އުފާވެރިކަން ލިބުން. ދޮގު ބުނުން. ދޮގު ބުނުމަކީ ނުރަނގަޅު ސިފައެއް. ދޮގު ބުނުމަކީ އޮޅުވައިލުން ނުވަތަ މަކަރު ހެދުން. ކަމެއް ދިމާވުމުން އެކަން ދިމާވި ގޮތް ރަނގަޅަށް ކިޔައިނުދިނުން ނުވަތަ އެ ވާހަކައެއް ނުބުނެ ސިއްރު ކުރުން. ދޮގު ބުނުމުގެ ގެއްލުން. މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ނުލިބުން. އެހެން މީހުންގެ ލޯބި ނުލިބުން. އެހެން މީހުންގެ އިތުބާރު ނުލިބުން. އަދި އަމިއްލަ ނަފްސަށް އުފާވެރިކަން ނުލިބުން. މިހާރު ޝަހާ އާންޓީ މިއުޅެނީ މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ކޮން އެއްޗެއްކަމާ، މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ކޮން އެއްޗެއް ދަސްކޮށްލައިގެންކަން ކިޔާލަދޭން. މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ރާ އަކުރާ ޒާ އަކުރު ފާހަގަކުރަން، ރާ އަކުރާ ޒާ އަކުރު ކިޔަން، އަދި ރާ އަކުރާ ޒާ އަކުރުން ފެށޭ އެއްޗެހި ބުނަން. މިއަދު ތިކުދިން މޮޅު ކުދިންނަށްވާނީ ރާ އަކުރާ ޒާ އަކުރު ފާހަގަ ކުރަން އެނގުމުން، ރާ އަކުރާ ޒާ އަކުރު ލިޔަން އެނގުމުން، އަދި ރާ އަކުރާ ޒާ އަކުރުން ފެށޭ އެއްޗެހި ބުނެދޭން އެނގުމުން. ކުދިން، މިހާރު ޝަހާ އާންޓީ މިއުޅެނީ މިއަދު އާންޓީ ނަގައިދޭން މިއުޅޭ ދެ އަކުރު ދައްކާލަން. ކުދިން ވާނެ ވަރަށް ބާރަށް އެ ކޮން ދެ އަކުރެއްކަން ކިޔާލަން. އިނގޭ؟ ހުރިހާ ކުދިން ވަރަށް ބާރަށް ކިޔާލައްޗޭ. ކޮން އަކުރެއްތަ މީ؟ ކޮން އަކުރެއް މީ؟ ރާ. ކިޔާލާ. ރާ. ރާ. ކޮން އަކުރެއްތަ މީ؟ ކޮން ކުއްޖަކަށް އެނގެނީ މީ ކޮން އަކުރެއްކަމެއް؟ ކިޔާލާ. ޒާ. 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 ކުދިން، މިއަދު ނަގާދެވުނު ދެ އަކުރު އެނގިއްޖެތަ ހުރިހާ ކުދިންނަށް؟ ކޮން ދެ އަކުރެއް މިއަދު ޝަހާ އާންޓީ މި ނަގާދިނީ؟ ރާ އަކުރާ ޒާ އަކުރު ދޯ؟ މިހާރު ޝަހާ އާންޓީ މިއުޅެނީ ރާ އަކުރާ ޒާ އަކުރުން ފެށޭ އެއްޗެހި ކިޔާލަދޭން. އެހެންވީމަ އެންމެ ފުރަތަމަ ހުރިހާ ކުދިން ވަރަށް ބާރަށް އަކުރު ކިޔާލާނެ. އިނގޭ؟ އަކުރު ކިޔާލާފަ އަކުރުން ފެށޭ އެއްޗެހި ކިޔާލާނެ. އަވަހަށް ކިޔާލާ. ކޮން އަކުރެއް މީ؟ ރާ. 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 ރާއިން ރުމާނު. ރާއިން ރުމާނު. ރާއިން ރަމްލު. ރާއިން ރަމްލު. ރާއިން ރިސާލަތު. ރާއިން ރިސާލަތު. ރާއިން ރީޝަތު. ރާއިން ރީޝަތު. ކުދިން، މީ ކޮން އަކުރެއްތަ؟ ޒާ. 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 ޒާއިން ޒިރު. ޒާއިން ޒިރު. ޒާއިން ޒައިތޫ. ޒާއިން ޒައިތޫ. ޒާއިން ޒަރާފަތު. ޒާއިން ޒަރާފަތު. ޒާއިން ޒަހްރަތު. ޒާއިން ޒަހްރަތު. ކުދިން، މިހާރު މިއޮތީ މިއަދުގެ ފުރަތަމަ ހަރަކާތް. ކޮން ކުދިންނެއްތަ ރާވާލާ ހިތްވަނީ؟ ހިނގާ ހުރިހާ ކުދިން ޝަހާ އާންޓީއާއެކީ މި ޕަޒުލް ރާވާލަން. ދޯ؟ ތައްޔާރުތަ؟ ހިނގާ އަވަހަށް ގެންދަން އެންމެ ފުރަތަމަ ތަސްވީރުކޮޅު ދޯ؟ އެންމެ ފުރަތަމަ މި ގެންދިޔައީ ކޮން އެއްޗެއް؟ ކޮން ނަމެއް ކިޔަނީ؟ ރުމާނު ދޯ؟ ރުމާނު. ދެން ރަމްލު. ރަމްލު. ރިސާލަތު. ރިސާލަތު. ރީޝަތު. ރީޝަތު. ކުދިން، ކޮން އަކުރަކުން ފެށޭ ތަސްވީރުތަކެއްތަ މީ؟ ކޮން އަކުރަކުން ފެށޭ ތަސްވީރުތަކެއް މީ؟ ރުމާނު، ރަމްލު، ރިސާލަތު، ރީޝަތު. ކޮން އަކުރަކުން މި ފެށެނީ؟ މާޝާﷲ، ވަރަށް މޮޅު، ވަރަށް ބައިވަރު ކުދިން ބުނެލާފި. ކޮން އަކުރެއް؟ ރާ އަކުރުން ދޯ؟ ރާއިން ރަމްލު. ރާއިން ރިސާލަތު. ރާއިން ރުމާނު. ރާއިން ރީޝަތު. ހިނގާ އަވަހަށް މި ޕަޒުލް ވެސް އަނެއްކާ ރާވާލަން. އެންމެ ފުރަތަމަ މި ގެންދަނީ ޒިރު. ޒިރު. ދެން ޒަހްރަތު. ޒަހްރަތު. ދެން ޒަރާފަތު. ޒަރާފަތު. ޒައިތޫން. ޒައިތޫން. ކޮން އަކުރަކުން ފެށޭ ތަސްވީރުތަކެއްތަ މީ؟ އެންމެ ފުރަތަމަ މީނީ ޒިރް. ޒިރް. ދެން މީނީ ޒައިތޫން. ޒައިތޫން. ދެން މިއޮތީ ޒަރާފަތުން. ޒަރާފަތުން. ދެން މިއޮތީ ޒަހްރަތުން. ޒަހްރަތުން. ކޮން އަކުރަކުން ފެށޭ ތަސްވީރުތަކެއް މީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ޒާ. ޒާ. ޒާއިން ޒިރް. ޒާއިން ޒިރް. ޒާއިން ޒައިތޫން. ޒާއިން ޒައިތޫން. ޒާއިން ޒަރާފަތުން. ޒާއިން ޒަރާފަތުން. ޒާއިން ޒަހްރަތުން. ޒާއިން ޒަހްރަތުން. ކުދިން، މިހާރު މިއޮތީ މިއަދުގެ ދެވަނަ ހަރަކާތް. ކޮން އެއްޗެއްތަ ކުދިންނަށް މި ފެންނަނީ؟ ކޮން އެއްޗެއް މީ؟ ރުމާނު. ރުމާނު. ކޮން އެއްޗެއްތަ މީ؟ ރުމާނުންނަކީ ކޮން އެއްޗެއް؟ ދިވެހިން ކިޔާނީ އަންނާރު. ރުމާނު ކޮން ކުލައެއްގަ ހުންނަ އެއްޗެއްކަމެއް ކޮން ކުއްޖަކަށްތަ އެނގެނީ މީ؟ ރުމާނުން ހުންނާނީ ރަތްކުލާގަ. މިހާރު ޝަހާންޓީ މިއުޅެނީ، ޝަހާންޓީ ކުރަހާލާފައި ރުމާނުންގަ ރަތްކުލައިން ތިކިތަކެއް ޖަހާލަ. ތިކުދިން މަމަމެން ލައްވާ ރުމާނުންނެއް ކުރަހާލާފަ، ތިކުދިން ވެސް ވާނެ ތިކުދިން ގެންގުޅޭ ކުލައިން ކުލަޖައްސާލަން ނޫނީ ފެންކުލައިން ތިކިތަކެއް ޖަހާލަ. ކުލަ ޖައްސާއިރު ނޫނީ ތިކިތައް ޖަހާލާއިރު ކިޔާލަން ވާނެ އިނގޭ ރުމާނުންގެ ނަން. ރުމާނުން. ރުމާނުން. ކޮން އަކުރަކުންތަ ރުމާނުން މި ފެށެނީ؟ ރާ. ރާއިން ރުމާނުން. ރާއިން ރުމާނުން. ވަރަށް ރީތިކޮށް ދުރުދުރުގަ ޝަހާންޓި މި ތިކިތައް ޖަހާލަނީ. ކުދިން ވެސް ކުލަ ޖައްސާލާއިރުގަ ވެސް، ތިކި ޖަހާލާއިރުގަ ވެސް ވަރަށް ރީތިކޮށް ދުރުދުރުގަ ތިކިތައް ޖަހާލައްޗޭ އިނގޭ. ކުލަ ޖައްސަންޏާ ވެސް ވަރަށް ރީތިކޮށް ބޭރަށް ނުނެރި ކުލަ ޖައްސާލާނެ. ކޮން އެއްޗެއްތަ މީ؟ ރުމާނު. ރުމާނު. ކޮން އަކުރަކުން ރުމާނުން މި ފެށެނީ؟ ރާ. ރާއިން ރުމާނު. ރާއިން ރުމާނު. ރާއިން ރުމާނު. ކޮން އަކުރަކުން ރުމާނުން މި ފެށެނީ؟ ރާ. ރާ. ރާއިން ރުމާނު. ރާއިން ރުމާނު. ކުދިން، މީ ކޮން އެއްޗެއްތަ؟ ކޮން އެއްޗެއް މީ؟ ވަރަށް މޮޅު، މާޝާﷲ. ޒަރާފަތުން. ޒަރާފަތުންގަ ހުންނާނީ ހުދު ކުލަތަ؟ ކޮން ކުލައެއް ހުންނާނީ؟ ހިނގާބަ މި ޒަރާފަތުން ރީތިކޮށްލަން. އެންމެ ފުރަތަމަ ހިނގާ ޒަރާފަތުންގަ ކުލަ ޖައްސާލަން. ކޮން ކުލައެއް ޖައްސާނީ؟ މަޑުމަޑު އޮރެންޖު ކުލަ ދޯ؟ އޮރެންޖު ކުލައެއް ޖައްސާލަން. މިގޮތަށްތަ ހުންނާނީ؟ އަދި ހުރޭ ކޮންމެސް އެއްޗެހިތަކެއް ޒަރާފަތުން ގައިގަ. ކޮން އެއްޗެއް ހުންނާނީ؟ ވަރަށް މޮޅު. ވައްބޮޅުތަކެއް ދޯ؟ މުށިކުލައިގެ ވައްބޮޅުތަކެއް. ހިނގާބަ މުށިކުލައިގެ ވައްބޮޅުތަކެއް ޒަރާފަތުން ގައިގަ ޖައްސާލަން. އޭރު އެންމެ ބޮޑަށް ޒަރާފަތުންނަކަށް ވައްތަރުވާނެ. ކޮން އަކުރަކުންތަ ޒަރާފަތުން މި ފެށެނީ؟ ކުދިން ގަނޑެއްގަ ޒަރާފަތުން ކުރަހާލާފަ، ރީތި ރީތިކޮށް ކުލަ ޖައްސާލާފަ، މިގޮތަށް ޒަރާފަތުން ގައިގަ ވައްބޮޅުތަކަކުން މުށިކުލަ ޖައްސާލައްޗޭ އިނގޭ. އޭރަށް އެންމެ ބޮޑަށް ޒަރާފަތުންނަކަށް ވައްތަރުވާނެ ދޯ؟ މިހާރު ޝަހާންޓި ވަރަށް ރީތި ރީތިކޮށް ޒަރާފަތުން ގައިގަ ކުލަ ޖައްސާލާފަ، މުށިކުލައިން ޒަރާފަތުންގެ ފާހަގަތައް މި ޖަހާލަނީ، ވައްބޮޅުތައް ދޯ؟ ކޮން ނަމެއް ކިޔާ އެއްޗެއްތަ މީ؟ ޒަރާފަތުން. ޒަރާފަތުން މި ފެށެނީ ކޮން އަކުރަކުން؟ ޒާ، ޒާއިން، ޒަރާފަތުން. ޒާއިން، ޒަރާފަތުން. މިހާރު މިއޮތީ މިއަދުގެ ތިންވަނަ ހަރަކާތް. ކީއްކޮށްލަންބާ މި ޖެހެނީ؟ އެބަ ފެނޭތަ އެއްވެސް އަކުރުތަކެއް؟ ކުދިންނަށް އެބަ ފެނޭތަ އެއްވެސް އަކުރުތަކެއް؟ ނުފެނޭ ދޯ؟ ހިނގާ އަކުރުތަކެއް ފެނޭތޯ ބަލާލަން. އަކުރުތައް ފެންނަންޏާ މިކުދިން ވާނެ ކިޔާލަން އިނގޭ ފެންނަ އަކުރެއް. ކޮން އަކުރެއްތަ މީ؟ ރާ، ރާ، ޒާ، ޒާ، ރާ، ރާ، ޒާ، ޒާ. މިހާރު ފެނިއްޖެ ދޯ އަކުރުތަކެއް؟ ކުދިން ކޮށްދޭންވީ ކަމަކީ، ރާ އަކުރު ހުރި ގޮޅިތަކުން ކުދިން ބުނެދޭންވީ ކޮބައިކަން ރާ އަކުރުން ފެށޭ އެއްޗެއް. ރާ އަކުރުން ފެށޭ ތަސްވީރު ހޯދާލާފަ ބޮޅު އަޅާލަން މި ޖެހޭ. އިނގޭ؟ އެންމެ ފުރަތަމަ ހޯދާލާނީ ރާ އަކުރުން ފެށޭ ތަސްވީރު. ދެން ހޯދާލާނީ ޒާ އަކުރުން ފެށޭ ތަސްވީރު. ދެން ހޯދާލާނީ އަނެއްކާވެސް ރާ އަކުރުން ފެށޭ ތަސްވީރު. ދެން އަނެއްކާވެސް ހޯދާލާނީ ޒާ އަކުރުން ފެށޭ ތަސްވީރު. ކުދިން ތައްޔާރުތަ؟ ކުދިން މީ ކޮން އަކުރެއްތަ؟ ރާ، ރާ، ރާއިން ތުއްފާހުން، ރާއިން ތުއްފާހުން. ރަނގަޅުތަ؟ ރާއިން ތުއްފާހުން ފެށޭނެތަ؟ ނޫން. ރާއިން ރިސާލަތުން، ރާއިން ރިސާލަތުން. ޒާ، ޒާ، ޒާއިން ޒަހްރަތުން، ޒާއިން ޒަހްރަތުން. ރާ، ރާ، ރާއިން ރުމާނުން، ރާއިން ރުމާނުން. ޒާ، ޒާ، ޒާއިން ކޮން އެއްޗެއްތަ ފެށެނީ ކުދިން؟ ޒާއިން ޒަރާފަތުން، ޒާއިން ޒަރާފަތުން. ކުދިން، މިހާރު މިއޮތީ މިއަދުގެ އެންމެ ފަހު ހަރަކާތް. މި ހަރަކާތުގަ ކީއްބާ ކޮށްލަން ޖެހެނީ؟ ހިނގާ އެންމެ ފުރަތަމަ ޝަހާންޓި ދައްކާލާ އަކުރުތައް ކިޔާލަން. ހުރިހާ ކުދިން ވަރަށް ބާރަށް ކިޔާލައްޗޭ އިނގޭ. ކޮން އަކުރެއް މީ؟ ޒާ، ޒާ، ތާ، ތާ، ރާ، ރާ، ލާމް، ލާމް، ވާވް، ވާވް، ޒާ، ޒާ، ޝީން، ޝީން، ރާ، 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 ޢައިން، ޢައިން، ޒާ، ޒާ، ޟާ، ޟާ، ޔާ، ޔާ، ރާ، ރާ، ފާ، ފާ، ޒާ، ޒާ. ކުދިން، މީ ކޮން އަކުރެއްތަ؟ ރާ، ރާ. މީ ޒާ، ޒާ. ކޮބާ ހުރިހާ ކުދިން މިހާރު އާންޓީއާއެކީ އަކުރުތައް ކިޔާލައިފީމެއްނު ދޯ؟ ދެން ހިނގާ މި ހަރަކާތް އަވަހަށް ކުރިއަށް ގެންދަން. ކިހިނެއް މި ހަރަކާތް ކުރިއަށް ގެންދާނީ؟ އެންމެ ފަހުން ކުދިންނަށް ދައްކާލީމެއްނު ދޯ ބޮޑުބޮޑު ރާއަކާ ބޮޑުބޮޑު ޒާއެއް. ރާ އަކުރުގަ އޮތީ ކޮން ކުލައެއްތަ؟ ނޫކުލަ. ޒާ ކުރުގޮތީ ފެހިކުލަ. ދެން ކުދިންނަށް އެބަ ފެނޭނު ވަށްބުރުތަކެއްގަ ހުރި އަކުރުތަކެއް. އެ އަކުރުތަކުން ކުދިން ރާކުރާ ޒާކުރު ހޯދާލަންވީ. ރާކުރު ހޯދާލާފަ ކުދިން ޖައްސާލާނީ ނޫކުލަ. ކުދިން ބުނެލަންވާނެ އެ ކޮން އަކުރެއްކަން. އޭރުން ޝަހާންޓި ކުލަ ޖައްސާލާނެ އިނގޭ. ކުދިން ބުނާ ކުލައެއް އެކަމު ޝަހާންޓި ޖައްސާލާނެ ކުދިން ބުނާ އަކުރެއްގަ. ދެން ހުރިހާ ޒާކުރެއްގަ ޖައްސާނީ ފެހިކުލަ. ކުދިން ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ މިއޮތީ ކޮން އަކުރެއްތަ؟ ޒާ. ޒާ. އެހެންވީމަ ކޮން ކުލައެއް ޖައްސާނީ؟ ނޫކުލަ. ފެހިކުލަ ޖައްސާލާނީ ދޯ؟ ޒާ. ޒާކުރުގަ ޖައްސާލާނީ ފެހިކުލަ. ދެން މިއޮތީ ތާ. ތާގަ ކުލަ ޖައްސާލާނެތަ؟ ނޫން. ކޮން އަކުރުތަކެއް ހޯދާލަން މި ޖެހެނީ؟ ރާ އަކުރާ ޒާ އަކުރު ދޯ؟ ތިންވަނައިން މިއޮތީ ކޮން އަކުރެއްތަ؟ ކޮން އަކުރެއް އެއީ؟ ވާ. ވާ. އެހެންވީމަ ކޮން ކުލައެއް ޖައްސާނީ؟ ނޫކުލަ ދޯ؟ ރާގަ ޖައްސާނީ ނޫކުލަ. ދެން މިއޮތީ ލާމް. ލާމް. ކޮން ކުލައެއް ޖައްސާނީ؟ ކޮން ކުއްޖަކު އެބުނީ ނޫކުލައެއް ޖައްސާލާނީ؟ ނޫކުލަ ޖެއްސީމަ ރަނގަޅުވާނެތަ؟ ކޮން އަކުރެއް އެއީ؟ ލާމް އަކުރު. ލާމް އަކުރުގަ ކުލަ ޖައްސާނެތަ؟ ނޫން. މިހާރު ހޯދާލަން މި ޖެހެނީ ރާކުރާ ޒާކުރު ދޯ؟ އެހެންވީމަ ލާމުގަ ކުލައެއް ނުޖައްސާނެ. ދެން މިއޮތީ ވާވް. ވާވްގަ ކުލަ ޖައްސާނެތަ؟ ނޫން. ދެން މިއޮތީ ޒާ. ޒާ. ޒާގަ ކުލަ ޖައްސާލާނެތަ؟ ކޮން ކުލައެއް ޖައްސާލާނީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ފެހި ކުލަ. ފެހި ކުލަ. ޒާގަ ޖައްސާނީ ފެހި ކުލަ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޝީން. ޝީން. ޝީންގަ ކުލަ ޖައްސާނެތަ؟ ނުޖައްސާނެ. ކޮން އަކުރެއް ހޯދާލަން މި ޖެހެނީ؟ ރާކުރާ ޒާކުރު. މިއޮތީ ކޮން އަކުރެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ރާ އަކުރު. ކޮން ކުލައެއް ޖައްސާލާނީ؟ ނޫކުލަ. މާޝާﷲ، ވަރަށް މޮޅު. ކުދިން، ދެން ތިރީގަ މިއޮތީ ކޮން އަކުރެއްތަ؟ ވާ. ވާ. ވާގަ އިންނާނީ ކޮން ކުލައެއްތަ؟ ފެހި ކުލަ. ނޫން. ކޮން ކުލައެއް އިންނާނީ؟ ނޫކުލަ. ރާގަ އިންނާނީ ނޫކުލަ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޢައިން. ޢައިން. ޢައިންގަ ކުލަ ޖައްސާނެތަ؟ ނޫން. ދެން މިއޮތީ ޒާ. ޒާގަ އިންނާނީ ނޫކުލަ ދޯ؟ ރަނގަޅުތަ؟ ކޮން ކުލައެއް ޒާގަ ޖައްސާލަން ޖެހޭނީ؟ ފެހި ކުލަ. ޒާގަ ޖައްސާނީ ފެހި ކުލަ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ލޯ. ލޯ. ލޯގަ ކުލަ ޖައްސާނެތަ؟ ނުޖައްސާނެ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޔާ. ކޮންމެސް ކުއްޖަކު ބުނެލާފި ޔާ އަކުރުގަ ނޫކުލަ ޖައްސާލަން. ރަނގަޅުވާނެތަ؟ ނުވާނެ ދޯ؟ މިހާރު ކޮން އަކުރެއް ހޯދާލަން މި ޖެހެނީ؟ ރާ އަކުރާ ޒާ އަކުރު. އެހެންވީމަ ޔާ އަކުރުގަ ކުލަ ޖެއްސީމަ ރަނގަޅުވާނެތަ؟ ނުވާނެ. ދެން މިއޮތީ ވާ. ވާ. ކޮން ކުލައެއް ޖައްސާލާނީ؟ ނޫކުލަ. ވާ އަކުރުގަ ޖައްސާލާނީ ނޫކުލަ. ދެން މިއޮތީ ފާ. ފާ. ފާގަ ކުލަ ޖައްސާލާނެތަ؟ ނޫން. ދެން މިއޮތީ ޒާ. ޒާ. ޒާގަ ޖައްސާނީ ކޮން ކުލައެއް؟ ފެހި ކުލަ. ޒާގަ ޖައްސާނީ ފެހި ކުލަ. މާޝާﷲ، މިކުދިން ވަރަށް މޮޅު އަކުރު ފާހަގަކޮށްލަން ދޯ؟ މިހާރު މިއޮތީ މިއަދުގެ ޓެލިކުލާސް ނިންމާލާ ވަގުތު ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށް މިއަދު ނަގާދެވުނު ދެ އަކުރު، ރާ އަކުރާ ޒާ އަކުރު ފާހަގަކޮށްލަން އެނގޭނެ ކަމަށް، ރާ އަކުރާ ޒާ އަކުރު ކިޔަން އެނގޭނެ ކަމަށް، އަދި ރާ އަކުރާ ޒާ އަކުރުން ފެށޭ އެއްޗެހި ބުނެދޭން އެނގޭނެ ކަމަށް. އެހެން ދުވަހެއްގެ ޓެލިކުލާހާ އެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލިކްލާސް.